學校歇熱期間，真濟家長呢，攏予囡仔去參加活動，學新的物件。家己溪口就替鄉內面的囡仔安排親子共學的無人機課程，教𪜶了解目前無人機佇生活當中運用抑閣發展，也予這大人囡仔做伙來鬥無人機，認捌著無人機的科技原理抑閣知識。家長帶囡仔做伙鬥無人機，對電子設備佮機身，大人佮囡仔若鬥若學。嘉義縣溪口鄉公所舉辦親子無人機共學課程，予在地大人佮囡仔有機會認捌無人機的科技。我感覺吼，這是一個真好的體驗，而且閣予囡仔會當學著無仝款哦課本以外的物件，這是一件足好的代誌。學到那個把螺絲鎖上去的方式。上課的老師表示，無人機的科技佮知識誠專業，莫講囡仔毋知影，大人嘛無一定有了解。透過課程有教無人機的科學原理，嘛予大人佮囡仔親身體驗飛無人機。透過這樣一個研習課程，讓我們的在地的一個小朋友能夠更了解無人機這樣的一個結構跟技術。那也希望透過這樣的一個活動，讓科技教育能夠推行在我們的溪口鄉。看它飛起來的時候，會覺得很有成就感。溪口鄉公所表示，莊跤佮都市之間教育資源加減有落差。佇歇熱期間透過辦課程，予爸母佮囡仔做伙學習，嘛增加對國家科技發展的認捌。記者林慧婷嘉義報導。